హలో ఫ్రెండ్స్, వెల్కమ్ టు సునీత కిచెన్. ఈరోజు మన ఛానల్లో సూపర్ టేస్టీగా ఉండే బీహారీ స్టైల్ మటన్ కర్రీని ఎలా ప్రిపేర్ చేసుకోవాలో చూసిద్దామండి. ఘాటుగా స్పైసీగా చాలా బాగుంటుందండి. నాన్ వెజ్ లవర్స్కి అయితే చాలా బాగా నచ్చుతుంది అనమాట. దీన్ని వేడివేడి అన్నంలోకి చపాతీ, పుల్కా, రోటీ, రాగి సంగటి ఇలా దేంట్లోకి తిన్నా కూడా అద్దరిపోతుంది. ఒకసారి అయితే ఈ సింపుల్ వేలో మటన్ కర్రీని ఏ విధంగా చేస్తున్నామో చూసేయండి. ముందుగా 1/2 kg మటన్ తీసుకొని శుభ్రంగా కడిగి ఈ విధంగా మీడియం సైజ్ ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ఇప్పుడు ఇందులోకి మనము 1 by 1 మసాలా ఇంగ్రీడియంట్స్ యాడ్ చేసుకోవాలి. అవి ఏంటంటే ముందుగా 1/2 teaspoon పసుపు వేసుకోవాలి. ఆ తర్వాత 1.5 tablespoon వరకు కారం వేసుకోండి. మీరు ఇంకొంచెం స్పైసీగా తినాలనుకుంటే ఇంకొక 1/2 teaspoon వరకు యాడ్ చేసుకోవచ్చు. ఆ తర్వాత రుచికి సరిపడా ఉప్పు వేయండి. ఉప్పు కొంచెం తగ్గించే వేసుకోండి. మనం మరలా కర్రీ ఉడికేటప్పుడైనా వేసుకోవచ్చు. అదేవిధంగా వేయించిన జీలకర్ర పొడి ఒక 1/2 teaspoon, వేయించిన ధనియాల పొడి 1 teaspoon ఫుల్గా వేసుకోండి. ఆ తర్వాత గరం మసాలా పౌడర్ కూడా 1 teaspoon ఫుల్గా వేసుకోవాలి. ఆ తర్వాత 4 నుంచి 5 పచ్చిమిర్చి చీలికలు ఈ విధంగా కట్ చేసి వేసుకోండి. ఇప్పుడైతే 3 tablespoon పెరుగు వేసుకోవాలి. అది కూడా ఫ్రెష్ది మాత్రమే వేసుకోవాలండి. పుల్లటి పెరుగు మాత్రం వాడకండి, బాగుండదు. ఇప్పుడు మనం వేసిన ఇంగ్రీడియంట్స్ అన్నీ కూడా ఈ మటన్ ముక్కలకి పట్టే విధంగా బాగా కలుపుకోవాలి. 2-3 నిమిషాల పాటు ఇలాగా బాగా కలుపుకున్న తర్వాత ఈ మిశ్రమాన్ని పక్కన పెట్టుకోవాలన్నమాట. ఫ్రిడ్జ్లో అయినా పెట్టుకోండి, లేదా పక్కనైనా సరే ఒక అరగంట పాటు మ్యారినేట్ చేసుకోవాలి. ఇలా చేయడం వల్ల మటన్ ముక్కలకి ఉప్పు కారం అనేది బాగా పడుతుందండి. ఒక 1/2 hour తర్వాత నేను ఇక కర్రీ స్టార్ట్ చేసేస్తున్నాను. అందుకోసం స్టవ్ మీద ఇలాంటి మందటి కడాయి పెట్టుకొని అందులోకి 2.5 tablespoon ఆయిల్ వేసి వేడి చేసుకోవాలి. మటన్ కర్రీకి కొంచెం ఆయిల్ ఎక్కువ పడుతుంది. ఆయిల్ వేడెక్కిన తర్వాత హోల్ గరం మసాలా స్పైసెస్ని ఇక్కడ యాడ్ చేస్తున్నాను చూడండి. ఇక్కడ చూపించిన విధంగా వీటితో పాటుగా 2-3 ఎండుమిర్చి కూడా యాడ్ చేసుకోండి. ఇవి కొంచెం దూరగా వేగి మంచి సువాసన వచ్చేటప్పుడు 2 మీడియం సైజు ఉల్లిపాయలని స్లైసెస్ కింద కట్ చేసి వేసుకోవాలండి. ఈ కర్రీకి ఉల్లిపాయలు స్లైసెస్ కింద కట్ చేసుకుంటేనే బాగుంటుంది. ఉల్లిపాయల్ని కొంచెం కలర్ చేంజ్ అయ్యేంత వరకు వేయించుకోండి. మరి గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు అవసరం లేదండి. లైట్గా ఒక 2 minutes వేగితే సరిపోతుందన్నమాట. అప్పుడు మనం ఇందులోకి 1.5 tablespoon వరకు ఫ్రెష్గా అప్పటికప్పుడు నూరు పెట్టుకుని అల్లం వెల్లుల్లి ముద్దని వేసుకోవాలన్నమాట. మనం ఎప్పుడైనా అల్లం వెల్లుల్లి ముద్దని అప్పటికప్పుడు ఫ్రెష్గా నూరుకున్నదైతే అది ఏ కర్రీ చేసినా కూడా చాలా టేస్టీగా ఉంటుందన్నమాట. మంచి అరోమా వస్తుంటుంది. ఈ అల్లం వెల్లుల్లి పేస్ట్లో కూడా పచ్చివాసన అంతా కూడా పోవాలండి. ఒక 2 నిమిషాల పాటు వేపండి. ఆ తర్వాత ఇప్పుడు మనం మూత తీసి ఒకసారి బాగా కలిపి ఇప్పుడు మనం ఇందులోకి ముందుగా మ్యారినేట్ చేసి పెట్టుకున్నటువంటి మటన్ని వేసేసుకోవాలన్నమాట. ఒక అరగంట పాటైనా ఖచ్చితంగా మ్యారినేట్ చేసుకుంటే ముక్క అనేది బాగా టెండర్గా ఉడుకుతుందన్నమాట. చాలా సాఫ్ట్గా మనం వేసిన మసాలా ఇంగ్రీడియంట్స్ అన్నీ కూడా చాలా బాగా పడతాయండి. అప్పటికప్పుడు చేసుకునే కర్రీ కంటే కూడా ఒకసారి ట్రై చేయండి. ఈ విధంగా మ్యారినేట్ చేసుకున్న ఈ మటన్ని వేసుకున్న తర్వాత 2 మీడియం సైజు పండు టమాటాలని కూడా ఈ విధంగా స్లైసెస్ కింద కట్ చేసి వేసుకోండి. ఇప్పుడైతే ఒకసారి బాగా కలిపి ఇప్పుడు మూత పెట్టేసి 10 నుంచి 15 నిమిషాల పాటు ఇలాగా మీడియం ఫ్లేమ్లోనే మూత పెట్టి కుక్ చేసేయాలి. ఇలా చేయడం వల్ల మటన్లో నుండి వాటర్ అంతా కూడా బయటకు వస్తూ ఉంటుందన్నమాట. టమాటా కూడా చాలా వరకు ఉడికిపోతూ ఉంటుందండి. చూస్తున్నారా మటన్లో నుండి నీళ్ళు ఎంతవరకు వచ్చాయో. ఒకసారి అయితే ఇప్పుడు మనము మూత తీసి బాగా కలిపి ఇప్పుడు మనం ఇందులోకి తగినన్ని నీళ్ళు పోసుకోవాలి. నేను మటన్ని ఏ బౌల్లో అయితే మ్యారినేట్ చేసుకున్నానో అందులోనే కొద్దిగా వాటర్ వేసి ఇక్కడ యాడ్ చేస్తున్నానండి. సుమారుగా ఒక 1/2 లీటర్ పైనే మటన్ ముక్కలు మునిగేంత వరకు వాటర్ వేయండి. అదేవిధంగా వెల్లుల్లిపాయలు ఇలాగా మొత్తం గడ్డలు అలాగే వేసుకోవాలన్నమాట. 3 నుంచి 4 వరకు వేసుకోండి. దీనివల్లేనండి ఫ్లేవర్ అంతా కూడా కర్రీకి బాగా వస్తుంది. వాటి ఫ్లేవర్ అంతా కూడా లోపలికి దిగుతుందన్నమాట. సో ఇప్పుడు మనము రుచికి సరిపడా ఉప్పు ఉందా లేదా అనేది చెక్ చేసుకొని సరిపోకపోతే యాడ్ చేసుకొని ఇక మనము కర్రీ మీద మూత పెట్టేసి 30 to 35 minutes పాటు మనం కుక్ చేయాలన్నమాట. మీడియం ఫ్లేమ్లో మధ్యలో కలుపుకుంటూ కుక్ చేయండి. ఎక్కడ అడుగంటదండి, చాలా చక్కగా ఉడుకుతుందన్నమాట. చూసారా మనం వేసిన వాటర్ అంతా కూడా చాలా వరకు ఎగిరిపోయి గ్రేవీ అనేది థిక్గా తయారైందనమాట. నేను ఇక్కడ లేత మటన్ తీసుకున్నాను కాబట్టి నాకైతే 35 minutes వరకు టైం పట్టిందండి. ఒకవేళ కొంచెం ముదురు మటన్ అయితే ఇంకొక 10 to 15 minutes ఎక్స్ట్రా టైం పడుతుంది. సో చూస్తారు కదా గ్రేవీ అనేది బాగా థిక్గా తయారై కర్రీ రెడీ అయిపోయింది. ఈ స్టేజ్లో స్టవ్ ఆపుకొని సన్నగా తరిగిన కొత్తిమీరని వేసుకొని ఇక సర్వ్ చేసేసుకోవడమే. చాలా బాగుంటుందండి. రాగి సంగట్లో కానీ చపాతీ, పుల్కా, రోటీ, రైస్ ఇలా దేంట్లోకి తిన్నా కూడా అద్దరిపోతుందన్నమాట. రెగ్యులర్గా తినే మటన్ కర్రీ బోర్ కొట్టినట్లయితే ఖచ్చితంగా ఈ పద్ధతిలో ఒకసారి ట్రై చేయండి. చాలా సింపుల్ అనమాట రెసిపీ. సో ఈ వీడియో మీకు బాగా నచ్చినట్లయితే వీడియోని తప్పకుండా లైక్ చేసి ఇలాంటి మరెన్నో సింపుల్ అండ్ టేస్టీ రెసిపీస్ కోసం నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.